เว้าก็เว้าเถอะ อันพวกเรียนปริยัตินี่นะ นั่นแหละนักทำลายตัวยงเลย ที่หนึ่ง บ่ปฏิบัติหยัง คอยแต่เอาแต่อันความรู้ความเห็นเจ้าของ ความรู้จำ ลงโดยความเห็นต่อของเอง มาตัดสินผู้อื่นเด้ เว้าก็เว้าเถอะนา พวกนี้แหละพวกทำลาย จักว่า ไม่เรียนนั่น ไม่เรียนนี่ ตัวเองเรียนแท้ๆ คือบ่เห็นว่าสิสร้างความดีที่มีมันประโยชน์กับผู้อื่นได้ แม่นบ่ พาคนให้เห็นทางความจริงแห่งธรรมได้บ่ สอนอริยสัจสี่เขาบ่ ฌานนั่นเป็นแบบนั้น ฌานนั่นเป็นแบบนั้น ปรับจิตแบบนี้ เห็นแบบนี้ ติดนั่นติดนี่ นิมิตแบบแก้แบบนั้นแบบนี้ มีอยู่บ่ บ่มี แล่นเข้าไปออเซาะอยู่ใต้ฝ่าเท้าของคนอื่นเนาะ ฝ่าตีนเขาเนี่ย โอ้ย แม่นั่น แม่นี่ พ่อนั่น พ่อนี่ จั่งซั้นแหล้ว แม่นบ่ล่ะ พู้นเข้าไปประจบประแจงฆราวาสเด้ เฮาบ่มีเด้ อีห่ามึงโลดเด้ หีแม่มึงนี่โลดเด้ จั่งซั้นแหล้ว นั่นแหละ บอกว่า ถ้าเรียนผู้ดีนะมีหน่อย แต่ผู้เลวมันมีมากเลย บางคนจบ ป.เท่านั้น ป.เท่านี้ สึกเอาเมียเฮ็ดหยังซั้น แม่นบ่ แล้วก็เอามาปราบพระ รู้จักบ่ล่ะ ส่วนมากปราบพระ เป็นจั่งซั้นอีหลีนั่นแหล้ว มาคอยมาตั้งกฎระเบียบอย่างนั้น อย่างนั้น อย่างนั้นเด้ ตัวเองก็เรียนมาก่อนแล้ว จบ ป.ท. 5 6 7 มาแล้ว 8 9 ก็มีแม่นบ่ สึกเฮ็ดหยัง บ่ซั้นสิว่ามานั่งทำลายตั๊ว เว้าโลด มีไผเว้าเลย สะออนแม่มึงหยัง ภาษาคนตั๊ว นั่นแหล้ว หลายอย่างอยู่เด้อ เฮาบ่ทันเว้าซื่อ แต่ว่ากำลังสิเว้า จั่งซั้นแหละ พวกหาประจบประแจงผู้นั้นผู้นี้ ย้านคน เวลาคนไทบ้านนั้นไทบ้านนี้ หรือบุคคลผู้หนึ่งสองคน บ่พอใจการกระทำและคำเว้าของพระองค์นั้น ไปฟ้อง แล่นออกมาหาเขาเลย มาเบียดเบียนมาด่าเขาแล้ว เห็นบ่ ตัวเองบ่ได้อยู่นำเขาเด้ สิบอกให้ หนึ่ง เจ้าของก็บ่เคยเห็นคลุกคลีในเหตุการณ์ แต่ว่าเชื่อคน คนผู้นั้นที่บ่พอใจก็บ่มาอยู่คลุกคลีในเหตุการณ์นำเฮาอีก แต่ว่าเชื่อเขาเด้ เอาหยังมาบังคับเฮา เอาตำแหน่ง เป็นเจ้าคณะตำบล อำเภอ จังหวัด แม่นบ่ล่ะ พระครูพระขี้นั่นนี่เด้ จั่งซั้นแหล้ว ฉะนั้นถ้าเฮาบริสุทธิ์ซะอย่าง บ่ต้องย้านหยัง บ่มีทาง ตายหลายแล้ว ฉิบหายเป็นเองหลายแล้วนะ มันเป็นเอาเองทั้งๆ ที่เฮาบ่ได้ คำว่าสาปแช่งบ่มีเด้ มีแต่บอกไปผูกคอตาย เนาะ จั่งซี้ บ่ได้สาปไผเด้ มีแต่บอก ซังกูหลายก็ผูกคอตาย แต่เครียดก็กินขี้ดัง กูเบิ่งถ่ายรูปพร้อม บ่ซั้นกูบ่เชื่อ จั่งซั้นแหล้ว มื้อนี้มันสูนแล้ว รู้จักว่าสูน จั่งซั้นแหละ เฮ็ดไป ใดที่มันเป็นประโยชน์ต่อคนและสัตว์ บ่แม่นสัตว์ นี่ คนกับสัตว์อันเดียวกัน แต่ว่าเว้าแยกแยะซื่อๆ คนที่เฮาเห็นอยู่เดี๋ยวนี้ หรือสัตว์ทั้งหลายอันเป็นเดรัจฉานก็ช่าง ตลอดทั้งสัตว์ทั้งหลายอันเป็นทิพย์พร้อม ทิพย์นี่แปลว่าบ่เห็นซื่อๆ เด้ บ่แม่นทิพย์วิเศษเด้ พวกผี พวกเปรต พวกจิตวิญญาณเร่ร่อนต่างๆ พวกเทวดาอินทร์พรหมหมู่นั่นน่ะ พุ้นเด้ เขาบ่ได้มาก็จ่อแต่ว่าผิด อันนั้นผิด อันนี้เด้ ผิดกฎหมายโลด กฎหมาเบิดนั่นแหละ ถ้ามันอันนั้นแล้วมันสิเอาตัวนั้นแล้วมาบังคับเฮาเนาะ จั่งซั้นแหละ คุกขังกูบ่ได้ดอกเนาะ ขังใจบ่ได้ดอก ความหมาย จั่งซั้น